హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సౌజీస్ క్రియేటివ్ కార్నర్. ఈ వీడియోలో లెగో అవెంజర్స్ థానోస్ మెక్ 76141 మోడల్ సెట్ ఎలా ఉందో చూద్దాము. ఇది ఏజ్ 6+ అబోవ్ పిల్లలకి యూజ్ అవుతుంది. మనకి దీని ఒరిజినల్ ప్రైస్ వచ్చేసి 999 రూపీస్. ఇది సేల్లో 849 రూపీస్కి వస్తుంది. ఇది సెట్ వచ్చేసి మార్వెల్ అవెంజర్స్ని బేస్ చేసుకుని బిల్డ్ చేశారు. మనకి ఇది ఓపెన్ చేస్తే దీంట్లో 3 ప్యాకెట్స్ ఆఫ్ బ్లాక్స్ ఉంటాయి. ఇంకా కన్స్ట్రక్షన్ స్టిక్కర్స్ ఉన్నాయి దీంట్లో. ఇది చాలా చిన్న లెగో సెట్. దీన్ని కన్స్ట్రక్షన్ చేయడం కూడా చాలా ఈజీగా ఉంటుంది. మొత్తం కన్స్ట్రక్షన్ అయిపోయాక మనకి ఇలా ఉంటుంది. చూసారు కదా, మొత్తం సెట్ ఇలా ఉంటుంది. దీంట్లో ఒక లెగో మ్యాన్ ఉంటాడు. దీన్ని ఇలా ఓపెన్ చేస్తే దీంట్లో మనం లెగో మ్యాన్ పెట్టచ్చు. దీన్ని షో పీస్గా కూడా యూస్ చేసుకోవచ్చు డెస్క్ మీద. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.